హలో గైస్, వెల్కమ్ బ్యాక్ టు ద అందర్ బ్లాగ్. సో ఈరోజు బ్లాగ్లో వచ్చేసి మా ఐఎఫ్బి మిషన్ రిపేర్ వచ్చిందనమాట. సో అది ఫ్రీక్వెంట్గా వస్తుంది రిపేర్. కొన్న 2 ఇయర్స్లో ఒక 4-5 టైమ్స్ వచ్చి ఉంటుంది. సో అది ఏంటి ప్రాబ్లమే వచ్చింది అనుకోవడం అయితే పీసీబీ పోయి ఉంటుంది. సో వాడు వచ్చాక ఏం చేస్తాడు ఏంటనేది చూద్దాం ఒకసారి. అది ఎట్లా తీయాలి? అది అసలు యాక్చువల్గా తీసేటప్పుడు ఎలా తీయాలి? అది అదేమైనా బ్లాక్ అయిపోయిందేమో అని పొద్దున్న ట్రై చేశారు, రాలేదు. పోయిందా ఏమన్నా? డస్ట్ పట్టేసినట్టుంది మొత్తం. బ్లాక్ అయిపోయింది. దాంట్లో వాటర్ వస్తున్నాయి చూస్తాను. అమ్మా, అదేనా? అదే డస్ట్ పెట్టేసి బ్లాక్ అయిపోయింది. పడేసుకోండి. దానికి స్క్రీన్కి కూడా సంబంధం ఉంటుందా? అది బ్లాక్ అయిపోతే వాటర్ రావట్లేదంటే చూస్తాను. స్క్రీన్ కూడా పని చేయట్లేదు అసలు. ఉన్నాయి వాటర్ అందులో. చేంజ్ చేసుకోవాలి. క్యాండిల్ చేంజ్ చేసుకోవాలి. వారంటీలో ఉంది కదా అది రాదండి. ఎంత ఉంటుంది? 350 ఉంటుంది. ఇప్పుడు అది ఎన్ని ఇయర్స్ ఒకసారి, అది ఎంతసేపటికి పోతే? 1.5 year నుంచి 2 times ఆల్రెడీ 3-4 times వచ్చింది కంప్లైంట్. వాటర్ అంటే అదేంటంటే వాటర్ హార్డ్నెస్ ప్రకారం ఉంటుంది. వాటర్ డస్ట్ ఎక్కువ వస్తే అందులో కూడా ఉంటుంది. బోరు వాటర్ ఇది బోరు వాటర్ కదా, అంటే అది తొందరగా ఖరాబ్ అవుతా ఉంటుంది. అవి ఓన్లీ క్యాండిల్స్ డస్ట్ లాంగ్ వెళ్ళకుండా ఉంటుంది. డస్ట్ లాంగ్ ఏంటంటే మళ్ళీ డ్రమ్ ప్రాబ్లమ్స్ వస్తూ ఉంటాయి. ఇప్పుడు క్యాండిల్ వేస్తే ఈ ప్రాబ్లం రాదన్నమాట.
అంటే వాటర్ తీసుకోవడం వాషింగ్ అంతా బాగానే ఉంటుంది. ఎవరు మమ్మీ దయ్యం వచ్చినట్టు వస్తాయి గాలికి. ఏమంటారు మీ క్యాండిల్? దయ్యం ఇది అది ఎట్లా? పెట్టేటప్పుడు కూడా తీసినట్టున్నారు. పెట్టేటప్పుడు కూడా ఎరువు ఉంది కదా, ముందర పెట్టండి. లేకపోతే ఒకటప్పుడు లాక్ అయిపోద్ది, మళ్ళీ రాదు బయటికి. అయింది 2-3 సార్లు. ఇలా పెట్టి పెట్టి ఫ్రీ వస్తుంది. అండ్ మళ్ళీ గ్యారంటీ ఉంటుంది దీనికి, వాటర్ డస్ట్ బట్టి పోతుంది అంతే. ఓకే మరి అది లైట్ ఏమంటారు? ఇంకేం ఇలా స్క్రీన్ ఒకటే. ఒకటే ప్లస్ రన్ చేస్తాను, ఇచ్చేళ్తాను. డిస్ప్లే బోర్డు రాసుకెళ్తాను. డిస్ప్లే బోర్డు పోయినట్టేనా? డిస్ప్లే బోర్డు టీసీ బోర్డు రాసుకెళ్తాను. వస్తే వచ్చేస్తాను. బోర్డు వస్తే నేను వచ్చాను. అది ఎందుకు పోయిందంటారు? అది పీసీబీ బోర్డు పిల్లల వల్ల పోతుంటాయి అవి. పిల్లల వల్ల వస్తుంది కదా, ఇప్పుడు ప్రాబ్లం లేదు. వాటర్ వల్ల రాదు కదా, మీరు వాటర్ తీసుకోవచ్చా? వాటర్ తీసుకుంటే కదా డ్రమ్.
లిక్విడ్ వాడేది ఏమండి లిక్విడ్ ఏ లిక్విడ్ ఏరియల్ లిక్విడే వాడండి. ఎందుకంటే వీటిలో ఆఫర్లు పెట్టాడు, కంపెనీ లిక్విడ్స్కి ఆఫర్ పెట్టాడు. 3 లిక్విడ్లు ఉంటాయి కదా, ఈ 3 లిక్విడ్లు తీసుకుంటే షోరూంలో ఉండవు. ఏంటంటే 1-2 షోరూంలో లిక్విడ్స్ పెట్టాడు లాస్ట్ టైం అది తీసుకున్నప్పుడు. ఏంటంటే 1-2 బాగుంటాయి. ఏంటంటే వాళ్ళు కొంటారు కదా, మెషిన్స్ కొంటారు కదా, ఉన్నప్పుడు డిస్కౌంట్ అడిగారు అనుకోండి, డిస్కౌంట్ ఇవ్వకుండా 2-3 బాటిల్స్ ఇచ్చేస్తారు. వాటి కోసం పెడతారు అక్కడ. ఇప్పుడు 1000 పెడితే మొత్తం 4 వస్తాయి. 3 లిక్విడ్స్ ప్లస్ కంఫర్ట్. ఎన్ని లీటర్స్ అది? 1 లీటరా? అంటే ఆఫర్ పెట్టాడు, కస్టమర్కి చెప్పమన్నాడు, తీసుకుంటారు. చాలా మంది తీసుకుంటున్నాడు. అది మొత్తం ఒక ప్యాకెట్ వేసేయాలి డ్రమ్ క్లీనింగ్ మొత్తం. అది కెమికల్ పవర్ కదా, అది అందులో వేయాలి. మేము డైరెక్ట్గా వేసేస్తున్నాం అందులో డ్రమ్లో. ఎక్కడైనా వేసుకోవచ్చు, కానీ అక్కడ కొంచెం లోపల డస్ట్ అంతా క్లీన్ అయిపోయింది. అక్కడ మిక్స్డ్ సాలిడ్లో పెట్టాలి. టెంపరేచర్ 40 మినిట్స్ పెట్టండి. పౌడర్ ప్లేస్ అది ఆఫ్ అయిపోద్దిగా. ఇప్పుడు 350 పే చేయాలా మీకు? కంఫర్ట్ వాసన కంపెనీ కంఫర్ట్, వీళ్ళకి ఈ కంఫర్ట్ అది లాక్స్ ఇరిగిపోయినాయి. ఒకసారి తీయండి. లాక్స్ ఇరిగిపోయింది. ఇది సిటీ వచ్చేసింది అన్న, మీరు అమౌంట్ పెట్టి వేసుకోవాలి. ఎంత పడుతుంది? వారంటీ రాదు. అది ఎంత ఉంటుంది సెట్? సిటీ ఎంత కనుక్కోవాలన్న విషయం. ఇది మోడల్స్ ప్రకారం ఉంది కదా, ఒకసారి కనుక్కోరా. అన్నా అదొక్కటే కాదన్నా, ఇది సెట్ ఉంది కదా, సెట్ మొత్తం సరే. ఇట్లా రన్నింగ్ ఊడిపోతుంది. లేదు, ఆ టేప్ వేసి ఉంటుంది, సపోర్ట్గా ఉంటుంది. ఉండాలి. ఇట్లా పెట్టాలి. మరి కొత్తది వేసేటప్పుడు లాక్తో పాటు వచ్చేస్తుంది మొత్తం ఆ సెట్ ఫ్రేమ్. ఇది ఇవన్నీ వచ్చేసింది, కొత్తది ఇంకా ఇది తీసేస్తాం, తీసేసి కొత్తది ఎక్కిచ్చేస్తాం. కొత్తది దానికి అవన్నీ ఉన్నాయి, ఇట్లా పెట్టేస్తాం. ఇట్లా ఉండిపోయింది కదా. కాల్ చేసి చెప్తానులేండి. సేమ్ టేప్ వేసేయండి, అంటే కింద పడేసి. హలో చెప్పనా, ఇచ్చాడు నా దగ్గర ఉంది. చార్జ్ నాన్న ఇల్లు కాస్ట్ ఫోన్ 5 లేకుండా వాళ్ళ దగ్గర రావచ్చు. సరే ఇంట్లో ఉన్నా, నేను వెయిట్ ఇప్పుడు ఇక్కడే ఫోన్ చేస్తాను. 800 అదే నెంబరు. నేను వేస్తానులేండి, వదిలేసి. సో చూసారు కదా, ఇదన్నమాట మా దాంట్లో డ్రమ్ తిరగట్లేదు, వాటర్ ఫ్లో రావట్లేదు. అండ్ అలాగే
డిజిటల్ స్క్రీన్ కూడా డిస్ప్లే అవ్వట్లేదు అనమాట. సో ఒక ఐడియా అనేది వచ్చి ఉంటుందని అనుకుంటున్నాను మీకు.